반갑습니다 여러분, 창수입니다. 오늘은 해양수산부, 동아일보, 채널A가 공동 주최하는 시푸드 레시피 챌린지에 참가하게 되었습니다. 신선한 국내 양식 수산물로 만든 찬바람이 불면 생각나는 해산물 요리, 연말에 가족과 함께 시간과 정성을 들여 즐기는 홈쿡 시푸드 메뉴를 주제로 만들어 보겠습니다. 오늘 저는 국내산 우럭을 이용하여 해외여행을 할 수 없는 현재 온 가족이 집에서 입으로 즐기는 중국 여행을 할 수 있는 카오위 마라 구운 생선찜을 만들어 보겠습니다. 먼저 생선을 손질해 보겠습니다. 내장을 제거한 우럭을 반으로 갈라 간이 잘 배길 수 있도록 껍질 부분에 칼집을 넣어주세요. 다음으로 고기가 익었을 때 예쁜 모양을 유지할 수 있도록 뼈마디를 군데군데 끊어주세요. 밑간으로는 소금과 후추로 양면에 골고루 뿌려주시면 됩니다. 또한 비린내를 제거하기 위해 맛술과 생강, 파 등 향채를 넣어주시고 잘 눌러주세요. 이 상태로 20분 정도 숙성시켜주시면 끝입니다. 채소를 손질해 보겠습니다. 바닥에 깔 배추는 5cm 크기로 잘라주시고 데코로 쓰일 청양고추는 굵직하게 충분한 양을 썰어주세요. 대파의 흰 부분은 고명으로 쓰기 때문에 얇게 채 썰어주시고 소스에 사용될 윗부분은 크게 썰어주시면 됩니다. 양파, 마늘 또한 소스로 사용되기 때문에 크게만 손질해주시면 됩니다. 자, 이제 야채 손질도 모두 끝이 났으니 고기를 굽고 화끈한 마라 소스를 만들어 보겠습니다. 숙성을 끝낸 물기를 제거한 우럭의 살 쪽에 매콤한 향의 고추기름을 발라주고 쯔란 가루를 뿌려주시면 더욱 마라의 맛을 진하게 느끼실 수가 있습니다. 이제 예열된 오븐에 240도에서 20분간 맛있게 구워주겠습니다. 소스를 만들어 보겠습니다. 준비된 웍에 고추기름 150ml, 식용유 150ml를 넣어주고 매운 건고추와 준비된 대파, 마늘, 양파, 생강을 넣어주고 약불에서부터 끓여주세요. 맛있는 향이 기름에 배기 위함입니다. 기름이 끓기 시작했다면 시중에서 쉽게 구할 수 있는 하이디라오 마라샹궈 소스를 들어있는 건고추와 함께 넣어주고 감칠맛을 더하기 위해 라오감마 소스를 한 스푼 넣어주시고 잘 섞어주세요. 모두 잘 섞였다면 가장 천천히 익는 연근과 감자를 넣어주고 살짝만 익혀줍니다. 마지막으로 간장 2스푼과 기호에 맞게 소금으로 간을 하고 물 400ml를 넣어준 뒤 푹 끓여주시면 화끈한 마라 카오이 소스가 완성되었습니다. 자, 이제 플레이팅을 해보겠습니다. 준비된 넓은 팬에 담백함의 콩나물과 달큰한 알배추를 깔아주고 그 위에 잘 익은 우럭을 올려줍니다. 빈 부분에는 담백한 버섯과 두부 등 여러분들이 원하는 재료를 추가로 넣어주세요. 그 위에 준비된 마라 소스를 아낌없이 듬뿍 뿌려주시면 됩니다. 마지막으로 아까 손질해둔 청양고추와 대파 그리고 깨를 뿌려주시고 고기에 양념이 흡수될 수 있도록 뚜껑을 닫고 5분간 끓여주세요. 자, 드디어 화려한 비주얼의 카오위가 완성되었습니다. 저는 위에 고수를 추가로 올려주었습니다. 자, 어떠신가요? 집에서도 충분히 만들 수 있는 화끈한 맛의 마라 구운 생선찜이 완성되었습니다. 위쪽에 덮인 채소를 열어 매콤한 소스로 간이 잘 배긴 우럭살을 한 입 먹으니 우럭의 담백함과 마라의 향이 만나 정말 맛있었습니다. 간이 알맞게 배긴 연근과 감자 또한 최고의 별미였습니다. 마지막으로 매콤한 국물을 떠서 흰밥에 비벼 먹으니 그 화끈함에 온몸에 땀이 나기 시작했습니다. 맛있는 국내산 양식 우럭을 이용하여 만드는 추운 겨울 화끈하게 몸을 데워줄 마라 구운 생선찜 카오위. 이번 주말 가족들과 함께 즐겨보시는 것은 어떠세요?